আমি আমির সাগর আপনাদেরকে দেখানোর চেষ্টা করছি। সিলেটে প্রচুর বৃষ্টি হচ্ছে, সন্ধ্যা থেকেই কিন্তু বৃষ্টি শুরু হয়ে গেছে এবং প্রচুর বৃষ্টি দিয়েছে। আজকে দিনে প্রায় 37 ডিগ্রি গরম ছিল। এই মুহূর্তে আমরা আছি সিলেটের সদরের পশ্চিম সদর লামাকাজি পূর্ব পাড়ে। আপনারা দেখছেন যে বৃষ্টির কারণে মানুষ জড়ো হয়ে আছে দোকানে, দোকানপাটে। আমরা ছোট্ট একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। শরীর ঠান্ডা হইছে নি? ও, ভালা ঠান্ডা হইছে। ভিজলা না দেখি? ভিজি না স্যার, তাহলে আসলাম না। ভিজলে ঠান্ডা হইল না, মুরব্বী ঠান্ডা হইছে নি বা? মোটামুটি। গরম কেমন আছিল আজকে? খুব বেশি না নি? খুব বেশি গরম আছে। ঠান্ডা হইছে তো? আচ্ছা, হইছে না। ঠান্ডা হইল, হইল। হ্যাঁ। এই যে বৃষ্টি মোটামুটি কমেছে, প্রচুর ঝড় দিছে। কিতা রে ভাইসাব, উঠলা কেনে? সিলেট আজকে তো অতিরিক্ত গরম দিছে। হ্যাঁ। কিচ্ছু করার নাই, সারাদিন ধরে ওলা উঠলা, হাফ প্যান্ট লাগাইয়া সারাদিন আছলাম গরমর জ্বালায়। এমন অবস্থা, দিনো চারিবার গোসল করছি। মানে হাফ প্যান্ট লাগাইয়া? ওই শর্ট প্যান্ট লাগাইছি, অতখান লাগাইয়া এরপরেও জান বাঁচছে না, চারিবার গোসল করছি আজকে দিনে। আচ্ছা। আল্লাহ যে এখন যে বৃষ্টিটা যে দিছইন, ও কই কত সময় মেঘ খাইয়া উঠছে, শরীরে ঠান্ডা করিয়া। মেঘ খাইছইন নি? গরম। ওই 1-2 কেজি ঘাম গেছে শরীর থেকে আজকে দিনে। আজকের দিনে নি? ওই। তখন ফুরাইলিছইন মেঘ খাইয়া? ওই, ইতা সব ফুরাইলিছি মেঘ খাইয়া। মানে আ করি খাইছইন নি না কিলা? ওই, আ করি খাইছি। ও আরো খাইতাম পারছি, আচ্ছা। আরবার আইতে পারছি। আচ্ছা, আচ্ছা, বুঝছি। গরম খুব বেশি আছিল না নি? ওই, খুব গরম আছিল। 1 ঘন্টা আগ পর্যন্ত অতিরিক্ত গরম আছিল। আজকে প্রচুর গরম ছিল, রোদের সকালবেলায় কিছুটা ঠান্ডা ঠান্ডা বাতাস থাকলেও বিকেলের দিকে প্রচুর গরম ছিল এবং বৃষ্টি দেখেন আবারও শুরু হয়ে যাচ্ছে, প্রচুর বৃষ্টি। এটা কি বলবো, বৃষ্টির শেষ নেই। আমরা আপনাদেরকে দেখাচ্ছি যে আজকে সিলেটের যে অবস্থা এবং পরিস্থিতি, বৃষ্টির কারণে কেউ আনন্দিত, আবার কেউ দুঃখিত। কেউ কেউ একটু দূরে যাবেন, বৃষ্টির কারণে যেতে পারছেন না, আবার কেউ কেউ একটু আনন্দিত আছেন যে বৃষ্টি দেওয়ার কারণে শরীরটা হালকা পাতলা হয়েছে, গরম আভাসটা একটু কমেছে, এই জন্য অনেকটা খুশি। ও মাজন সাহেব, কইছি মেঘ দেওয়ায় খুশি না বেজার রে বু? ভালা লাগছে নি? গরম আছিল নি বেশি না ঠান্ডা আছিল? ওলা অবস্থা আছিল নি? কিতা বা গরম আছিল নি? আচ্ছা রে বলছি না। তো মোটামুটি ভালা বৃষ্টি হইছে, হ্যাঁ? যাই হোক, প্রচুর বৃষ্টি দিয়েছে, এখনো বৃষ্টি দিচ্ছে মোটামুটি। হোসাইন আহমদ, অসংখ্য ধন্যবাদ, মাশাআল্লাহ, thank you comment করার জন্য। আমরা আজকের বৃষ্টির যে অবস্থা এবং পরিস্থিতি সেটা আপনাদের কাছে তুলে দিচ্ছি। আশা করব আপনারা যারা আছেন আমাদের সাথে থাকেন, দেখেন, উপভোগ করেন আমাদের আজকের ভিডিও। সিলেটের ভাই সাহেব, কি পরিমাণ বৃষ্টি দিল? প্রচুর পরিমাণ বৃষ্টি হইছে। হ্যাঁ? প্রচুর বৃষ্টি হইছে। বৃষ্টি হইছে নি? হ্যাঁ। কিতা বুঝেন, গরম কিছু কাটছে নি বৃষ্টি? গরম কেমন আছিল আজকে? প্রচুর গরম আছিল, আজকে ঠান্ডা লাগে না। মেঘ দেওয়া, এখন কিন্তু ঠান্ডা লাগে। ঠান্ডা লাগে। এখন মেঘ কমে যেত না, ওলা হইতো মেঘ। ওই তো নি? আচ্ছা, আচ্ছা। বৃষ্টি হইতো নি? আরো হইতো নি? বৃষ্টি হইতে হইতে বাদে পানি আই হয়। হ্যাঁ? এবার ঘর দুয়ার ঠিক হইছে না মাইনষর? বাবা, কিতা বা মেঘ খাইছো নি বা? আজানি, কেনে আরাম লাগে না নি মেঘে? ওলা অবস্থা নি? গরম বেশি আছিল না কম আছিল আজকে? মেঘ দেওয়া আরাম হইছে নি কিছু? আচ্ছা, আচ্ছা। ও বাঁশির বন্যা, বাঁশির বন্যা রে, তুই আমরারে মাদ্রাসাত তুললে। ও বাঁশির বন্যা, বাঁশির বন্যা রে, তুই আমরারে আশ্রয় কেন্দ্র তুললে। আমি অত বড় হইছি এই জীবনে, দেখছি না বন্যা এত হইতে, পুরা পানি আছিল আমার ঘরেতে। ও বাঁশির বন্যা, ও বাঁশির বন্যা রে, তুই আমরারে মাদ্রাসাত তুললে। এইটা কিনি আপনি? ও শেষ নি দুই লাইন দিয়া? এই দুই লাইন মুখস্থ করলা কিলা দে? ও ভাই সাহেব। যাই হোক, প্রচুর বৃষ্টি এবং সিলেটে গতকাল বা দুই একদিন বৃষ্টি হয়নি, এখন কিন্তু বৃষ্টি হয়েছে এবং বৃষ্টি হওয়ার কারণে কিন্তু মানুষ অনেকটা শান্তি আছইন। কিতা ও? ভালা আছো নি? কইলাও রে বা। কই পানি অইছে? দোকানো পানি আইছে নি? যাই হোক, আপনারা দেখছেন যে সিলেটের ম্যাগাজিন টিভি থেকে আমরা ছোট্টখাট্ট একটা ভিডিও আপনাদের কাছে উপস্থাপন করছি। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। প্রচুর বৃষ্টি হচ্ছে, বৃষ্টির কারণে কিন্তু অনেকটা। ও আচ্ছা, আমি সাহেব, বৃষ্টির অবস্থা কিতা কউক্কা চাই? ইয়া আল্লাহ, ই মেঘর মাঝে লাইভ কররায় নি বা? ও, মেঘর ইটা খবর দিতাম না নি? বৃষ্টি যে অর ইখান তো এমনেও তো দেওয়া লাগে বুলে মেঘ অর বা রইদ অর। মেঘ না, ইটা এক রহমত। রহমত নি? অয়। ঠান্ডা অইছে নি? জনজীবন অতিষ্ঠ ই গরমে। জি অয়, গরমর মাঝে আল্লায় যে ইটা রহমত দিছে। শরীর ঠান্ডা অইছে তো? আলহামদুলিল্লাহ। এবলা অইতো নি না বন্ধ অইতো? ও, কইলেও সমস্যা নাই। পানি অই যায় তো একবার। না, বাবা, পানির দরকার নাই। আচ্ছা রে। মানুষ যে বিপদো আছলা পানি। ভালা আছইন তো আপনে? কিতা অবস্থা? মেঘে শান্তি অইছইন নি কিছু? মেঘে কিছু শান্তি অইছইন নি? আরাম অইছে না? গরম কেমন আছিল? প্রচুর গরম আছিল না নি? কিতা রে লিডার? আরাম অইছে নি জানো কিছু? মেঘ খাইলা না তে কিলা বুঝতাম। ওয়াইতে, সুলুল জোর জোরা। তো যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আজকে আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে। এই যে আপনারা আমাদের এই যে দেখেন, আমরা যেটা দেখাচ্ছি আপনাদেরকে সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি এই লামাকাজি পূর্বপাড় এলাকায় যারা আছেন তাদেরকে আমরা একটু তুলে দিচ্ছি এবং বিভিন্ন দোকানের অবস্থা এবং পরিস্থিতি আমরা সেটা আপনাদের কাছে তুলে দিচ্ছি। ভাই সাহেব, ভালা নি? গরম কেমন লাগছে আজকে? ভালা লাগছে। এখন শরীর ঠান্ডা অইছে তো? শান্তি পাইছইন না নি? আচ্ছা, আর বসুন। জি অয়। Thank you. ভালা থাকউক্কা। না কিতা? এই বৃষ্টির মধ্যেও কিন্তু অনেকেই আনন্দিত, কারণ অনেক গরম ছিল। এই গরমে শেষ পর্যন্ত মানুষের জানে শান্তি আসছে। সেলুনে অনেকে বসে সময়। চাচা, ভালা নি বা? গরম থাকি শান্তি আইছে নি কিছু জানো? মেঘে শান্তি আইছে নি? গরম তো বেশি আছিল না নি আজকে? আচ্ছা, আচ্ছা। এখন মেঘ অইতো না কমি যিতো? কমতো কেনে? আল্লাহ ছাড়া তো মেঘ কমতো না, না কিতা? বেশি বেশি মেঘ অইলে না আবার ফেক পানি অই যায়। সমস্যা তো। গরম একটু কমি গেলে মোটামুটি মেঘও লাগতো নায় আমরা, কিতা? না কিতা রো? যাই হোক, আসলে বৃষ্টির কারণে যে যেভাবে পারছেন এভাবে সময় পার করছেন। আমরা আছি লামাকাজিতে, লামাকাজির পূর্ব পাড়। এখানে আমরা আপনাদের কাছে তুলে দিচ্ছি। আশা করছি আপনাদের সকলের সহযোগিতা, ভালোবাসা। বৃষ্টি আবারও আসছে, তবে আমরা একটু দূরে যাবো, কিন্তু বৃষ্টির কারণে কি হবে এটা বলতে পারতেছি না। ভাইসাব, কিতা রবো, বৃষ্টি আইছে নি? কিতা বুঝেন, ভালা লাগে নি বৃষ্টি? গরম গরম লাগে নি এখন? গরম গেছে কি? আচ্ছা, আচ্ছা, ঠিক আছে। না, না, বহুত গরম আছিল আজকে। হ্যাঁ। কিতা বা, সেলুন চলের নি? কিতা বা, ডাক্তার সাব? তারপর ওষুধ ওষুধ বিকেন নি বৃষ্টির মাঝে? গরম কমছে নি কিছু আজকে? আজকে বেশি আছিল নি গরম? 33 না 37 আছে। শরীরও বেশি লাগছে না কম লাগছে? আরে ভাই, কারেন্টে কয়বার নিছে আর কারেন্ট নিছে আর দের খালি। Load shedding. একটু মানুষ। Load shedding. হয়, হয়, শান্তি আছে এখন তো। আচ্ছা, আচ্ছা। তো কিছু আরাম অইছে না নি? হয়, একটু আগে। কিছু আরাম অইছে নি? আচ্ছা, কিছু আরাম অইলে অইলো, বেশি আরাম অইলে তো আবার সমস্যা। এই যে বৃষ্টির কারণে জড়ো হয়ে বসে আছেন অনেকে অনেক জায়গায়, আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনারা যারা আছেন, ওবা, আরাম উরাম অইছে নি কিছু বৃষ্টির কারণে? ও বিদেশি, ওই, ওইটা তো লিল্লা লইরাম বা। অকল বিদেশি অকল দেখি, কিতা খবর? গরম বেশি না কম? অখন কমছে নি কিছু? মেঘ দেওয়ায় কমছে। ও ভাই, আরো, ও বিদেশি। কিতা খবর, ভালা আছো? না, আছি ভালা। ও বিদেশি, ও ভাই দিয়া হতে। তোমারে দেখাইতাম, আইসে দেখবা নে। মেঘ নাই বে, সাত্তিত বে। কিতা অবস্থা দে? তুই গেলাই না নি? কোনানো? কক্সবাজার নু গেলা, আচ্ছা, সব দেখি। কবে? আজকে না কিতা? কে কে গেছইন বা? সাংবাদিক মহলর সিলেটর সব দেখলাম। ও, আমি আসলাম বাক্কা দূর, ইয়ার কইতাম না আমি গেলে। হ্যাঁ। কে কে গেছইন? নাম একবারে। কিলা চলের দিন ভাত? আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া ভাই। ভালা আছো নি? ঘর বাড়ি যাইরায় তো? ইনশাআল্লাহ। সব গাড়ি ঠিক আছে ভাই। আচ্ছা, রো, শোনা, মাছ খাইবা না সকাল সকাল? না, না, মাছ একটু, খাইবা না। একটু দেরিতে মাছ খাইবা, নাহলে, 3 বছর পরে। ওই, আনালে বেড়া লাগবে, আরেকবার ঘুরি আইয়া। ইনশাআল্লাহ, ইনশাআল্লাহ। যাই হোক, যারা আছেন আপনারা আমাদের সাথে থাকুন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। বৃষ্টি হচ্ছে, এই যে সারাদিন প্রচণ্ড গরম ছিল, গরমের পরে যে বৃষ্টি হচ্ছে, মোটামুটি মানুষের জানে কিছুটা হলেও শান্তি ফিরেছে, গরমের আভাসটা কেটেছে। এই বিষয়টি আমরা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে, সরাসরি সিলেটের পশ্চিম সদর লামাকাজি পূর্ব পাড় থেকে। আপনারা যারা আছেন, শেয়ার করে সাথী বেবি দিয়ে। আমরা আপনাদেরকে দেখালাম, মোটামুটি আপনাদেরকে দেখানোর চেষ্টা করেছি। মামু, তুমি ভালা আছো নি বা? ও মামু, তুমি ভালা আছো নি? গরম কিছু কমছে নি রে পুত? তোমারে দেখি আলা তুমি হুতুরে অইছো বারা বারাইয়া। আল্লাহ চাইলে পারইন। হ্যাঁ? ও, তুমি রিক্সো যাইও না দে। হকলতা দেখি বাবা তারাই তো। কিতা রে আমির ভাই? ঠান্ডা লাগের তো? এক যে দিছে, এটা জানাইতাম না নি মানুষরে। লামাকাজির মানুষ যে শান্তি অইছইন। আমরা শেষ করিলাই। না কিতা রে বো? আছো তো ভালা? বাক্কা দিনে দেখলাম। কই আছলায়? না বা, খেয়াল করছি না, ভুলে হুনছি না। ও, তে ভুলে হুনছি না। যাই হোক, আমরা লামাকাজিতে আছি। এই যে বৃষ্টির সময়টা, বৃষ্টির মুহূর্তে কেমন চলছে লামাকাজির এই এলাকা? সিলেট সারাদিন প্রচুর গরম ছিল, গরমের কারণে মানুষ অনেকটা কষ্ট পেয়েছেন এবং অবশেষে বৃষ্টি কমেছে বা কমছে, এটাই হচ্ছে আল্লাহ তাআলার অশেষ মেহেরবানি বা শুকরিয়া। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। ওবা, মেঘু কমছে নি? গরম উরম কমছে নি? কমছে। গরম বেশি আছিল না নি, মনসুর? কুনটা কওতে? ঠান্ডা লাগে। এবলা শার্টর বুতাম লাগাই দেও। গরম গেছে কি এবলা না কিতা? কিতা? কিতা লেবি গুড়ি করলিছে? ও দোকানর সকল মাল হলো। মেঘে নি? এখানে বা। এ খুশি নাই না বেজার? খুশি আছি, গরম আছে মনে করো। আরাম পাইছো? ঠেঙ্গর উপরে পাও তুলিয়া তো বইতা পাররায়, মেঘ দেওয়ায়, আমরা তো বইতা পারলাম। মনে করো রাস্তা দিন কাম কইরা, মাঠে কাম কইরা বা খেতো কাম কইরা, একটু কিলা বইলে আরাম পাই। আরাম পেলে নি? আচ্ছা, আর বসো না। যাই হোক, বৃষ্টির কারণে সবাই কিন্তু জড়ো হয়ে আছেন বিভিন্ন দোকানে, আর বৃষ্টি আবারও ছাড়ছে না, বৃষ্টি দিতেই আছে এবং বৃষ্টি দিচ্ছে। না, না, মার্কেট আমি বরবাদ দেখিলাম, আজ বুঝলাম না কাহিনী কিতা। ওই পানি হামাইছে। কোন দিন হামাইছে পানি? এগু তো তোমরার দোষ। যেলা হামায় না, ওয়াট করতে হয় ভাই। আছইন তো ভালা? আচ্ছা, আচ্ছা, মেঘে কিতা আরাম অইছে নি কিছু? আমরার আরাম অইছে, আমরার রাস্তা আর অইল না। কোন রাস্তা? ওই যে বাসিরপুরর রাস্তাটা। হ্যাঁ? আমরার বাসিরপুরর রাস্তাটা এখন বন্যা গেছে। এখন আমরা, এখন পর্যন্ত আমরা লেম্পা চিন্তা হইয়া যাই না। পানি? চেয়ারম্যানে দেয় না রাস্তা। পানি? এখনো পানি। ও যে হউ রাস্তা, ও সাইডর? হউ রাস্তা, ও সাইডর। বুঝছি, বুঝছি। এখনো পানি রইছে রাস্তাত? মাঝে থেকে বাসিরপুর। এখনো পর্যন্ত পানি আছে। এটার নাম বাসিরপুর নি? এটার নাম বাসিরপুর। চৌধুরীগাঁও না কিতা শুনলাম? চৌধুরীগাঁও। চৌধুরীগাঁও বাসিরপুর নি? চৌধুরীগাঁও। একবারে মাথা ধরছে বাসিরপুর, এটা এই যে আমরা বাসিরপুর। ও আচ্ছা, আচ্ছা। রাস্তাটা লাগে এটা। মোহাম্মদ উদ্দিন, আপনারা জানেন যে প্রচুর গরম ছিল দিনে, আজকে অনেক গরম ছিল। এখন মোটামুটি সামান্য সময়ে বৃষ্টি হয়েছে, এতেই মানুষ সন্তুষ্টি লাভ করছে এবং অনেক আরামে আছেন মানুষ এই মুহূর্তে। আমরা আপনাদেরকে, কিতা বা আন্দারিত নি? আপনাদেরকে ছোট্ট একটি ভিডিওর মাধ্যমে আপনাদেরকে দেখানোর চেষ্টা করলাম সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আজকের ভিডিও। সিলেট লামাকাজির পূর্বপার পশ্চিম সিলেট বা পশ্চিম সদর বলা যায় বা পশ্চিম সিলেটও বলা যায়, এই এলাকা থেকে আমরা আজকের এই ভিডিও। ও ভাই সাহেব, মুরগর দাম কমছে নি কিছু? কত করি মুরগর দাম? মাত্র 190 টাকা নি? তে লাগে নি বাড়ি গেল নু? আচ্ছা, আচ্ছা, মেঘে কিতা আরাম অইছে নি কিছু? আও দুইটা আপনার নি, ও যে দুইটা। ও বারা, ও দৌগা, ও দৌগা। ও দুইটা। আমি আর আপনার ফার্ম করিলা না কিতা আওতারও? হ্যাঁ? ওই, ওই। যাই হোক। ভাই, বা মাজন সাহেব কই রো? মাজন সাহেব বাড়িত গেছইন কিনি? যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আজকে ছোট্ট একটি ভিডিও আপনাদেরকে দিয়েছি এই কারণে, কারণ গরম ছিল প্রচুর সারাদিন, এখন বৃষ্টি হয়েছে, মানুষ কিছুটা আরামায়েশ পাচ্ছে। আর বৃষ্টি যে হচ্ছে, এই বিষয়টি আপনাদের কাছে মূলত তুলে দেওয়া ছিল। তো বৃষ্টি অনেক সময় হয়েছে, প্রায় ঘন্টাখানিক হবে এবং এখনও চলছে ঝিরিঝিরি বৃষ্টি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি সিলেটের ম্যাগাজিন টিভি থেকে। আপনারা যারা আছেন অবশ্যই শেয়ার করবেন, আমাদের সাথে থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। ইনশাআল্লাহ পরবর্তী লাইভগুলো দেখার আমন্ত্রণ জানাচ্ছি। বাস্তবের সাথে আমরা আছি, বাস্তব ভিডিওগুলো উপভোগ করুন, সাথে থাকুন সিলেটের ম্যাগাজিন টিভির। ও সভাপতি, বালা নি আপনে? জানো শান্তি আইছে নি কিছু? আচ্ছা, আচ্ছা। বালা আছইন তো আপনে? চলের নি ব্যবসা বাণিজ্য? কিতা খবর বল? পানির সময় কত রুজি করছো? তো কত লাখ অইব নি? ডাইল ভাত খাইয়া আছি। সব দেখি ফোনো, বুঝলাম না কাহিনী, খুব আন্দোলন চলের মনে হয়। না কিতা? যাই হোক, এক কথায় যে বৃষ্টি আসছে আর বৃষ্টির কারণে যে যেভাবে সুযোগ পেয়েছে সেভাবেই বসে আছে, না কিতা রবো চাচা? হয়। আপনাদেরকে আমরা দেখানোর চেষ্টা করেছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আজকের ভিডিও। সিলেট লামাকাজি পূর্ব পার, যেটা বাদাঘাট বা তালুকপাড়া রোড, খালপাড় রোড, এই রোডের অবস্থান এবং পরিস্থিতি আমরা তুলে দিয়েছি। হয়, যাও, ওরম বাজে না নি? এটা ঠিক করাই লিও। মেঘ অইছে নি রে বা? কেমন অইছে মেঘ? প্রচুর অইছে না নি? মেঘ আইছে নি? হয়। এই হচ্ছে সিলেট সুনামগঞ্জ সড়ক, আমরা শেষ করে নিচ্ছি, সিলেট সুনামগঞ্জ সড়কে যাচ্ছি এবং আপনারা দেখবেন যে কি পরিমাণ বৃষ্টি হচ্ছে। কিতা বা, মাদুল ভিজি গেছে নি? প্রচুর বৃষ্টি, লং টাইম বৃষ্টি হচ্ছে। আমরাও আটকে গেছি বৃষ্টির জন্য, আপনারা অবশ্যই আমাদের সাথে থাকবেন। না, গাড়ি আছে, গাড়ি আছে। সিলেটের লামাকাজি পূর্ব পার, এই পূর্ব পার থেকে আজকের এই ভিডিওটি আমরা দিয়েছি। বৃষ্টির মুহূর্তে বৃষ্টির অবস্থা এবং পরিস্থিতি আমরা তুলে দিলাম। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। সিলেটের ম্যাগাজিন টিভির সাথে থাকুন, উপভোগ করুন বাস্তব ভিডিওগুলো, শেয়ার করুন, সবাইকে দেখার সুযোগ করে দিন। আপনার নিজের এলাকা, আপনার পরিচিত জায়গা, আপনার আশপাশ, এই বিষয়গুলো আমরা আপনাদের কাছে তুলে দিই। বৃষ্টির মধ্যেও গাড়িগুলো চলছে এবং চলতেই আছে।